이번에 입고된 삼성 데스크탑은 부팅까지는 되지만 프로그램이 실행되지 않는 상태였습니다. 작업 관리자를 열어봤더니 디스크 활성화율이 100%로 고정되어 있었습니다. 하드디스크가 쉴 새 없이 돌고 있었다는 뜻이죠. HDD를 확인해보니 역시나 배드 섹터가 발견되었습니다. 이 때문에 시스템이 멈춰버린 것이죠. 그래서 새로운 HDD 교체와 함께 OS 설치를 완료해 출고해드렸답니다. 울산컴퓨터메디컬센터는 산업용 워크스테이션뿐만 아니라 일반 컴퓨터, 노트북까지 수리하고 있으니 편하게 문의주세요.